హైదరాబాద్ హుస్సేన్ సాగర్ తీరంలో కార్ రేసింగ్ సందడి షురు అయింది. ఇవాళ రేపు ఇండియన్ రేసింగ్ లీగ్ చివరి సిరీస్ నిర్వహిస్తున్నారు. వచ్చే ఏడాది ఫిబ్రవరి 11న జరగనున్న ఫార్ములా ఈ కార్ రేస్ వరల్డ్ ఛాంపియన్షిప్ సన్నద్ధతలో భాగంగా ఇండియన్ రేసింగ్ లీగ్ నిర్వహిస్తున్నారు. ఇవాళ నుంచి పెట్రోల్ కార్లతో జరిగే రేసింగ్ లో 12 కార్లు 6 బృందాలు పాల్గొననున్నాయి. ఇందులో స్వదేశీ విదేశీ రేసర్లున్నారు. ఇక రేసింగ్ ను 7,500 మంది వరకు వీక్షించేలా ఏర్పాట్లు చేశారు. ఇక పార్కింగ్, ట్రాఫిక్ ఇబ్బందులు లేకుండా చర్యలు తీసుకున్నారు. రేసింగ్ దృష్ట్యా హైదరాబాద్ ఎన్టీఆర్ మార్గ్ లో ట్రాఫిక్ ఆంక్షలు విధించారు. నెల 11వ తేదీ వరకు ట్రాఫిక్ ఆంక్షలు కొనసాగనున్నాయి. నెక్లెస్ రోడ్ లోని 2.8 కిలోమీటర్ల స్ట్రీట్ సర్క్యూట్ లో రేసింగ్ కార్లు పరుగులు తీస్తున్నాయి. నవంబర్లో జరిగిన ప్రమాదం, బ్రేక్ డౌన్స్ కారణంగా పోటీలు లేకుండానే ట్రయల్స్ కే కార్ రేసింగ్ పరిమితమైంది. కన్ను మూసి తెరిచేలోపు వాయువేగంతో రైమంటూ దూసుకుపోయిన కార్లు సందర్శకులకు కనువిందు చేశాయి. హైదరాబాద్, చెన్నై, బెంగళూరు తదితర నగరాలతో పాటు విదేశాలకు చెందిన రేసర్లు కూడా ఈ పోటీలో పాల్గొంటున్నారు. హైదరాబాద్ కు చెందిన బ్లాక్ బర్డ్స్, ఢిల్లీకి చెందిన స్పీడ్ డిమాండ్స్, బెంగళూరుకు చెందిన స్పీడ్ స్టడ్స్, చెన్నై టీమ్ టర్బో రైడర్స్, గోవా ఎస్ఎస్లు బృందాలుగా ఈ పోటీలో నెక్లెస్ రోడ్ స్ట్రీట్ సర్క్యూట్ పై దూసుకెళ్లనున్నాయి. ఈ పోటీల్లో మొత్తం 24 మంది విదేశీ, భారతీయ రైడర్లు పాల్గొంటున్నారు. హుస్సేన్ సాగర్ హైదరాబాద్ హుస్సేన్ సాగర్ తీరంలో కార్ రేసింగ్ సందడి షురు అయింది. ఇవాళ రేపు ఇండియన్ రేసింగ్ లీగ్ చివరి సిరీస్ నిర్వహిస్తున్నారు. వచ్చే ఏడాది ఫిబ్రవరి 11న జరగనున్న ఫార్ములా ఈ కార్ రేస్ వరల్డ్ ఛాంపియన్షిప్ సన్నద్ధతలో భాగంగా ఇండియన్ రేసింగ్ లీగ్ నిర్వహిస్తున్నారు. ఇవాళ నుంచి పెట్రోల్ కార్లతో జరిగే రేసింగ్ లో 12 కార్లు 6 బృందాలు పాల్గొననున్నాయి. ఇందులో స్వదేశీ, విదేశీ రేసర్లు కూడా ఉన్నారు. ఈ రేసింగ్ ను 7,500 మంది వరకు వీక్షించేలా ఏర్పాట్లు చేశారు. పార్కింగ్, ట్రాఫిక్ ఇబ్బందులు లేకుండా చర్యలు తీసుకున్నారు. రేసింగ్ దృష్ట్యా హైదరాబాద్ ఎన్టీఆర్ మార్గ్ లో ట్రాఫిక్ ఆంక్షలు విధించారు. ఈ నెల 11వ తేదీ వరకు ట్రాఫిక్ ఆంక్షలు కొనసాగనున్నాయి.